ఇది వాల్వో డిస్ప్లే. ఇంజన్ కంట్రోల్ బ్రేక్ అంటే ఇంకో ఇదే. ఇదిగో ఈ లివర్, ఇది ఇంజన్ కంట్రోల్ బ్రేక్. దీనికి ముందుకేసుకోవచ్చు 0, 1, 2, 3. ఇది ఇంజన్ కంట్రోల్ బ్రేక్. ఇది ఇగో ఇవి ఏమో ఫ్రీ రొటేషన్ హెడ్ లైట్ స్విచ్లు. ఇటు వెనకాల కంటే ఆఫ్ అయిపోతాయి, ముందుకంటే వస్తాయి. ఇది రివర్స్ లైట్, ఇది వెనకాల లైట్ది. ఇది బాడీలో లైటు. ఇవి హెడ్ లైట్లది బ్రైట్నెస్ అప్ అండ్ డౌన్. ఇవి ఇవి ల్యాప్టాప్కి సంబంధించింది. ఇది ల్యాప్టాప్కి సంబంధించింది. ఇవి ఏసీ బటన్లు. ఇది మిడిల్, ఇది కిందది కాళ్ళ దగ్గరది. ఇది పైకి రావాలంటే పైకి. ఇది ఫ్రీ బటన్స్. ఇది దీన్ని డిఫరెన్సర్ లాక్ అంటారు. ఎలాంటి వాటర్లోనైనా దిగబడ్డా కానీ, బండి స్కిడ్ అయినా కానీ దీన్ని ఒక స్టెప్ వేసుకొని ఎప్పుడు ఉంటుంది. దీని ఒక స్టెప్లో వేసి ఉంచితే వాటర్ కొట్టినప్పుడు బండి స్కిడ్ కాకోకుండా గ్రిప్ అందుకొని ఇది పోతుంది, గ్రిప్ అందిస్తుంది అన్నట్టు. వెనకాల ఉన్న 8 టైర్లకి బరాబరిగా గ్రిప్ అందించి ముందుకు లాగిస్తుంది. ఇది నీకు ఆల్రెడీ హ్యాండ్ బ్రేక్. ఇది హ్యాండ్ బ్రేకు బయటికి లాగితే లాక్ పడుతుంది. లోపలికని ఎక్సలేటర్ తొక్కితే, గేర్ వేసి ఎక్సలేటర్ తొక్కితే రిలీజ్ అవుద్ది గేరు. హ్యాండ్ బ్రేక్ రిలీజ్ అవుద్ది. ఇదిగో గేర్ రాడ్. ఇది గేర్ రాడ్ ఇలా ఉంటుంది. ఇది న్యూట్రల్ కనబడుతుంది కదా, న్యూట్రల్. రివర్సు కిందికంటే రివర్సు, పైకంటే ఆటోమేటిక్. నువ్వు ఎంటీ బండి ఆటోమేటిక్లోనే తోలాలి, లోడ్ బండి మాన్యువల్లో తోలుతారు. ఈ బటను ప్లస్ మైనస్ అన్నట్టు. ఆటోమేటిక్లో పెట్టి పైకంటే గేర్లు పడుతూ ఉంటాయి. అది ఇప్పుడు చేస్తాను చూసుకో. ఆటోమేటిక్ వేసిన, ఇక్కడ గేరు ఆటోమేటిక్లో పడ్డది. హ్యాండ్ బ్రేకు, ఇంజన్ కంట్రోల్ బ్రేక్ మూడోది ఉన్నది కదా, 0కి వచ్చింది ఆటోమేటిక్. ఇప్పుడు హ్యాండ్ బ్రేక్ రిలీజ్కి ఇది నొక్కిన, ఇక్కడ డిస్ప్లే మీద చూడు ఒకసారి. ఎక్సలేటర్ దొక్కుతానా, గేర్